답니다, 천리. 자, 오늘 저녁에 해 빠지고 이제 저녁 되니까 많이 추워졌네요. 달리기로 한번 열을 내보겠습니다. 자, 저보다 조금 더, 잘 안 보이시는 분, 전명이나 조금 중증 되신 분들은, 혼자 뛰기 힘드시니까 가이드러너와 함께 이렇게 얼른 묶고, 함께 안전하게 한번 달려보이소. 자, 그럼 달린다 천리는 한번 달려보겠습니다. 자, 1, 2, 3, 렛츠고!